সব আল্লাহর ইচ্ছা। ভাঙ্গা পড়লে হইতো না। তোমার দাদার নাম কি? সঠিক তথ্য দাও। আব্দুল হাসিম, আব্দুল হাসিম। ভালা করিয়া দেখো, এই গ্লাসের মাঝে ফাড়া দিও না, যতক্ষণ পারো সেইফে দেখো। ঘটনা হইছে যে টাইম হইব না 1টা 40 বা 50 হইব। আমি মনে হয় কাম করাম, আখতা শব্দ শুনলাম, পোস্টার এখানে সিএনজি লইয়া আউটলাইন দিয়া মানুষ জাগাত, অলরেডি মানুষ আমার জানা মতে আমি তুলছি, আমি জানি চাইরগু মানুষ জাগাত মারা গেছে। যতক্ষণ দেখছি আমি। আমি প্রথম হলো, আমারেও মারিছিল, আমি এখন 5-6 হাত আটতাম না যে আমারেও মারিল। সিএনজিত কতজন যাত্রী আছে? সিএনজিত আমরা অলরেডি সাতজন যাত্রী টাইনা বার করছি, ড্রাইভার লাগে। অলরেডি আমরা চাইরজন জাগাত মারা দেখছি, মরি গেছইন। একজনর অবস্থা কিছু ভালা আছইন, লইয়া গেছইন, গাড়িত তুলিয়া দিছি মেডিকেল। আর বাসও যারা আছে, যারা বাসর এরা তো আমার উপরে পড়ছইন, ইয়া ফালাইয়া, গ্লাস, বাসর করিদি গ্লাস ভাঙ্গা দিছি, ওবায়দি বার হইছইন। আর ড্রাইভার তো ড্রাইভারর জান বাঁচাইছে দৌড়িয়া। হেল্পার? হেল্পার উকাই গেছে দৌড়িয়া, উতা কেউ তুকাইব নি। বাসও যারা যাত্রী আছে, তারা একটা কোনো, এরা কোনো সমস্যা হইছে না, এরা আমার উপরে দিয়ে ফালাইয়া পড়ছে, আমিও লামাইছি। গাড়ির ড্রাইভার মনে হয়। ওটা হলো গাড়ির ড্রাইভার। নাম কি? রীতা বেগম, মুসাম্মদ রীতা বেগম। দারুণ বাজার, তারা এই সুনামগঞ্জ থেকে গাড়ি তুলছে সিলেট আওয়ার রাস্তায়, আর সিলেট থেকে বাস যায় সুনামগঞ্জ, ও মধ্যস্থলে অ্যাক্সিডেন্ট, দারুণ বাজার। আমার বনি জামাই, আমার মামুর ঘরে ভাইও বনি জামাই, বাসের সাথে, বাস আর সিএনজি, তারা সিএনজিত আছলা, আর এই বাসের সাথে হইছে। ড্রাইভার সহ পাঁচজন মারা গেছে। তো ড্রাইভার হইলো আপনার জাউয়া এরিয়া, জাউয়া থেকে গাড়ি নিছে। তো ড্রাইভারের পুরা ও এখনো পাওয়া গেছে না। তা আমরা ইয়া পাইছি দারুণ বাজার যে, এই আপনার হাইওয়ে ফাঁড়ি আছে, আমার যে চাচাতো ভাই, যদিও আমি ইউপি সদস্য, আমার চাচাতো ভাই, তার লাশ পাইছি। পরে খবর পাইলাম সিলেট তিনজন আইছে, তিনজনই মারা গেছে। এখন সিলেটে আসলাম, আইয়া দেখলাম একই অবস্থা, এই দুইজন মহিলা আর একজন পুরুষ, মোট চারজন মারা গেছে। এখন তারার কিতা অবস্থা? আমাদের সিলেট সুনামগঞ্জ আঞ্চলিক মহাসড়কে যারা শ্রমিক নেতৃবৃন্দ আছইন, আপনারা অতি ধৈর্য সহকারে ধইরা আল্লাহ রসুলর নাম লইয়া গাড়ি ঘোড়া চালাইবা। আচ্ছা, যে চারজন মারা গেছে, ওদের পরিচয় কি পাওয়া গেছে? এদের পরিচয় বা আংশিকভাবে মিলছে না, একজনের পরিচয় মিলছে, একজনের একটা ছেলে আইছে কান্দাকুটি করে। তবে আমি আশা করমু যারা আরো আছইন, আপনারা এই ভিডিও লাইভ দেখিয়া আপনারা দয়া করি এরারে শনাক্ত করবা। এর যেহেতু এটা দুর্ঘটনা ঘটি গেছে, আসলে দুঃখজনক বিষয়। এই সমস্ত ঘটনা ঘটলে আসলে যারা ঘটনাস্থলে আয়, এরাও মর্মান্তিক দুর্ঘটনার শিকার হয়, কারণ এরা তো মারা গেছে, আল্লাহর হুকুম হইছে মারা গেছে, কিন্তু যারা দেখে আইয়া এরাও এই জিনিসটা বরদাস্ত করতে পারে না। আমি দোয়া করি।